ชีวิตธิดาลาวสุดแสนจะอบอุ่น กลับมาฮอดบ้านหลังจากถ่ายเอ็มวี ตื่นเช้ามาอยากกินป่นกะปู ยายลุนกับตาสมหวังบ่ขัดจักเม็ด ตื่นขึ้นมาตั้งแต่ 5-6 โมงเช้า พาหลานไปก่นกะปูอยู่ท่งนา อันนี้คือความฮักความแพงที่ครอบครัวศรีวิไลมีให้แก่น้องธิดาลาว ทักทายสบายดีเอฟซีแฟนคลับตอนเช้าๆ มื้อนี้อากาศค่อนข้างว่าหนาว ออกไปทางนอกต้องได้ใส่เสื้อกันหนาวแล้ว แต่ตอนนี้เจบ่าวลาวอยู่ทางในเฮือน บ่จำเป็นต้องใส่ก็พออยู่ได้ ออกไปยามใดต้องใส่ทันที อากาศนั่นเย็นลงแล้ว ปัจจุบันนี้ประมาณ 18-17 องศา บ่ฮู้ว่าพี่น้องทางฝั่งไทยอากาศจะหนาวเย็นคือกันกับเจบ่าวลาวอยู่ฝั่งนี้หรือบ่ ให้ทุกคนระมัดระวัง เป็นห่วงเป็นใยหมดสู่ผู้สู่คน เดี๋ยวจะเป็นหวัดเป็นไอ เจบ่าวลาวโชคดี เป็นตั้งแต่ก่อนจะเข้าฤดูหนาว มาเดี๋ยวนี้อาการเหล่านั้นบรรเทาลงแล้ว กะฤดูหนาวปีนี้คงจะบ่มีโอกาสได้เป็นอีกแล้วละ ท่านผู้ชมเอฟซีแฟนคลับ ด้วยความฮักความแพง บ่แม่นลูกหลานในไส้ แต่ก็ฮักหลายกว่าลูกหลานในไส้ เพราะความเป็นตาฮัก เพราะความเป็นตาแพง เพราะน้องธิดาลาวเป็นคนมีบุญหลักศักดิ์ใหญ่ จึงเฮ็ดให้ครอบครัวของศรีวิไลหลงใหลหลงฮักแบบหัวปักหัวปำ แต่น้องธิดาลาวก็บ่ได้เฮ็ดให้ครอบครัวของศรีวิไลผิดหวังแต่อย่างใด ยิ่งเฮ็ดให้ครอบครัวศรีวิไลฮักน้องมากขึ้นหลายขึ้นกว่าเก่า แสดงออกจากเช้ามื้อนี้ มื้อวานนี้ไปถ่ายทำเอ็มวีหมดมื้อเมื่อย กลับคืนมาหลานสาวจ่มว่าอยากกินกะปู อยากกินป่นกะปู ตื่นเช้ามา 6 โมงเช้าซ้ำนะ ตาเว็นยังบ่ทันขึ้นซ้ำ ทั้งตาทั้งยายหอบหลานลงท่งลงท่า เอาหมากจกนี่ไปจกก่นกะปู ป๊า ได้กะปูสองสามโต ตาหวังกับยายลุนก็บอกว่า เฮาสิเฮ็ดแนวใด สิให้มันไขว่คนในเฮือนของพวกเฮา ต้องเอาเกือบเป็น 10 โตพุ้นเด้หลาน ว่าซั่น ตาหวังว่าหอบหายใจเมื่อยแล้วเด้บ่เนี่ย เฮ้ย รายละเอียดให้ทุกคนไปชมคลิปนี้ซะก่อน บรรยากาศก่นกะปูตอนเช้าๆ แล้วจึงมาพ้อกันในช่วงต่อไป ธิดาลาว ธิดาลาวกับตาสมหวังค่ะ กำลังสิขุดกะปู พากันหาอาหารเช้าพะนะคะมื้อนี้ กำลังหาอาหารเช้า เพิ่นกลับมาฮอด เพิ่นก็อยากกินข้าวกับป่นปู พี่น้องเอ้ย มาคุ้มตาหาก่นกะปู เอาเฮ็ดให้ยายแม่ล่ะ ตาก็เพิ่นก่นปูให้หลาน ได้จักโตแล้วล่ะล่ะ โอ้ ได้ปูสามโต มันจะมาสิได้ป่นง่ายล่ะเฮา สิได้ป่นง่ายบ่ ตื่นเช้ามาแล้วยายบ่ป่นดอกว่ะ เฮ็ดจั่งใดกิน สิต้มเอาหน่อย เอาต้มแบบใด ต้มกินหยังมัน ต้มกินน้ำมันติ ต้มกินอองมัน กินดอง อ๋อ ตื่นเช้ามาแล้วอยากกินต้มปู ได้ออกตัวมาขุดกะปูได้ บ่ได้ขุดดอก บ่คนไปขุด แต่ว่าบ่คนขุด คือกล้าเว้าความจริงว่ามื้อนี้แม่ เอ้ย หนูกลายเป็นคนจริงจังเนี่ย ผู้นี้ธิดาลาวคนจริงจัง ธิดาลาวเป็นคนจริงจังแม่นบ่คะ แม่นค่ะ ค่ะ โอ้ย ธิดาลาวเป็นคนจริงจังว่าซั่นค่ะ กดไลค์นอน หนูมีวิธีหนึ่งนะคะยายลุน ว่าไงคะ ไปซ่อนเอาในไอ้นี้ โอ้ย ไปซ่อนเอาจั่งใด มันบ่แม่นปูขุด หนูคือว่ามันบ่แซ่บซั่นน่ะ แซ่บ แซ่บบ่ แซ่บคือเก่าติ หนูก็กลัวมันจะมีพยาธิไหมล่ะ เอา ถ้าเรากินสุกไงลูก เราไม่ได้กินดิบไหม ไม่ เรากินสุก มันจะเป็นพยาธิเหมือนปลิงอะไร มันตัวเล็กๆ อ๋อ ไม่ใช่ค่ะ อันนั้นบ่แม่นพยาธินั่นเด้ลูก มันเป็นตัวอีหยัง เพิ่นเอิ้นอีหยังล่ะ มันบ่แม่นตัวพยาธิ เพียงแต่ว่ามันเป็นสัตว์ชนิดหนึ่ง คือเขาเกาะอาศัยคือกัน เกาะอยู่นำสัตว์ที่ตัวใหญ่กว่าเขา ถ้าเฮาทำสุกแล้วมันก็บ่ได้เป็นหยัง ถ้าเฮาจะกินดิบนั่นล่ะ ยังสิเกิดพยาธิได้หลาย เฮาต้องเฮ็ดให้สุกอาหารค่ะ แล้วทีนี้ยายลุนว่ามันแซ่บไหมคะ ก็แซ่บหมดนั่นแหละ ขนาดปลาเรายังกินอยู่เนาะ ในแม่น้ำมันไม่ได้สกปรกอะไรนะ แต่เนี้ยเราก็ไม่ได้ทำอะไรลงไป มันไม่ได้สกปรก ใช่ แต่ว่าหนูอยากมัน หนูจะบอกตอนหนูเจอพยาธิอันนั้นตอนแรก ที่มันอยู่ในเกาะไอ้องกระปู โอ้ นั่นแหละ มันเป็นตัว เขาเอิ้นตัว คือ มันเป็นตัวไปอาศัยสัตว์เล็ก ไปอาศัยสัตว์น้อยจั่งใดล่ะลูก เป็นตาย้าน หนูก็เลยบ่กล้ากิน อ้าว เอาสิป่นหรือสิต้ม ตกลงมื้อนี้ ต้ม สิต้ม เอาได้สามตัวแล้วค่ะ ได้ผู้ละตัวแล้วเนาะ นึ่งบ่ บัดทีนี้มันต้องรออีกเด้ มันยังมีอีกสามคนเฮา สี่คนอีก พ่อรัศมี พ่อภู แม่ผึ้ง พี่ปรารถนา ต้องให้ได้อีกสี่ตัว พี่มังกรอีกห้าตัว แต่ว่า ยังสิอิ่ม ทุกคนแล้วนะ ผู้คนเมียแล้วว่าซั่นว่า คนทางพี่คือขุดดินให้บักเลิกเลยจ้า นึ่งเอาไหมคะ นึ่งเอาเหรอ ทำอะไรยังไง โอ้ย นึ่งยังแล้ว ตัวน้อยตัวนิดปัน ธิดารัก เห็นบ่ทุกคน มีอันใดก็กินอันนั้น มีหรูก็กินหรู มีน้อยก็กินน้อย มีเงินก็ให้จ่าย ยามบ่มีก็พากันอด อันนี้คือตาหวังกับยายลุนมอบความอบอุ่นให้กับน้องธิดาลาว ข้อยคิดว่าน่ะ ตาหวังยายลุนนี่ก็บ่แตกต่างจากตากับยายน้อง ตากับยายบ่ ก็บ่แตกต่างจากพ่อเฒ่าแม่เฒ่าของน้องธิดาลาวอยู่ทางฝั่งลาวดอกนะ ซ้ำบ่หนำเนี่ย พอแต่เอ่ยปาก ก็บ่ปฏิเสธจักครั้ง บ่ปฏิเสธจักคำ จะหาคนคือตาหวังกับยายลุนนี่ มันหาบ่ได้แล้วได๋ มันหาบ่ได้ แม้กระทั่งบางคนบางครอบครัวนะ ตากับยายของตัวเองแท้ๆ เฮาเอ่ยปากเว้าหยัง ปฏิเสธจอบจอบจอบไว้ก่อนโลด แบบบ่พาเฮ็ดบ่พาไป แต่อันนี้นี่นะ เขาย้าน คันกรณีว่าสิปฏิเสธหลานสาว ก็ย้านหลานสาวน้อยใจ อีกอย่างก็ 2-3 วันแล้วบ่ 3 วันแล้วบ่ได้กินป่นกะปู น้องธิดาลาวเป็นคนติดดิน เป็นคนบ่ติดหรูติดหรา แม่นอยู่ว่าน้องมักเข้าเซเว่นกินแต่ขนม แต่น้องก็บ่ได้ติดหรูติดหราสิกินของหรู กินของราคาแพง แบบนั้นน้องบ่ กินปลา กินปู แบบเดียวกันกับเอื้อยอ๊ะอาย สกุณาพรแห่งเสียงวิหคเลย เป็นคนติดดิน ศิลปินติดดิน จะมีกระแสโด่งดังแนวใด ก็แล่นลงท่งลงท่า ลงท่งไฮ่ท่งนา หาก่นกะปู หาเอาปลาสร้อยปลาซิว มากินเบิ่งแหม อันนี้แหละ แล้วซ้ำบ่หนำครอบครัวของพ่อภูศรีวิไลก็เป็นคนสมถะ บ่หวือหวา น้องธิดาลาวก็เป็นคนนิสัยแบบนี้ มาอยู่นำกันมันเลยเฮ็ดให้เข้ากันอำลำ เช้านี้ข้อยเห็นแล้วเป็นภาพที่ดีอกดีใจ มีความสุขในจิตใจหลาย บ่คิดบ่ฝันว่าเขาเจ้าจะเฮ็ดแบบนี้ บางครั้งตื่นขึ้นมาน่ะ หน้ายังบ่ทันล้างเทื่อ หลานสาวอยากกินกะปูก็ต้องรีบไปแต่เช้า เพราะหลานอยากกินกะปูตอนช่วงเช้านี้ ตอนอาหารตอนเช้า คันแม่นคือเฮาบ่ กินข้าวกินน้ำแล้วจึงไป มาเฮ็ดกินตอนสวยแม่นบ่ล่ะ โอ้ย แต่ตาหวังยายลุนบ่ หลานสาวขอมาจัดให้ทันที อันนี้คือความฮักความแพงที่มาจากจิตใจตาหวังกับยายลุน ขอยอมือนบขอบบุญขอบคุณแทนน้องธิดาลาวเด้อ ครอบครัวศรีวิไลเบิดสู่ผู้สู่คน ที่ว่าดูแลเกือบว่าดีกว่าครอบครัวพ่อแม่ฝั่งลาวด้วยซ้ำไป อันนี้บ่แม่นย่อง อันนี้บ่แม่นเว้าอวย เพื่อให้ทุกคนมากดไลค์กดแชร์เด้อ ให้ทุกคนเบิ่งเอาแล้วก็วิเคราะห์ที่ผ่านมาและฮอดปัจจุบันนี้ ถ้าหากว่าเบิ่งแล้วคือเจเว้าลาวเว้า ก็ให้กดไลค์กดแชร์กดติดตาม ที่สำคัญอย่ากดข้ามโฆษณา ผู้ใดมีคำตำหนิติชมคำคิดคำเห็นก็ส่งข่าวมาได้ทางใต้คอมเมนต์ สำหรับคลิปนี้ สบายดี